الرحيم. ޙަމްދާ ޝުކުރު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ޕީޕީއެމްގެ ރައީސް، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް، އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރެސިވް ކޯލިޝަންގެ މިހާރުގެ ރައީސް، ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ޕީޕީއެމް ކައުންސިލުގެ އެންމެހާ މެމްބަރުން، ރާއްޖޭގެ އެންމެ ފަޚުރުވެރި، އެންމެ ހުނަރުވެރި، އެންމެ ތަޢުލީމީ، އެންމެ ޚިދުމަތްތެރި ދަރީން ގިނަ އައްޑޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރާއްޖޭގެ ތާރީޚުގަ ރައްޔިތުން ސީދާ ވޯޓުން ސިޓީތަކަށް މޭޔަރުން އިންތިޚާބު ކުރާ އިންތިޚާބު މިވަނީ އަޅުގަނޑުމެންގެ ބޯމަތީގަ. މި އިންތިޚާބަށް އައްޑޫ ރައްޔިތުން ތައްޔާރުވަމުން ދާއިރު، އައްޑޫ ރައްޔިތުން ވަނީ ވަރަށް ބޮޑަށް ނިކަމެތިވެފަ. އައްޑޫގެ ގިނަ ރައްޔިތެއްގެ ވަޒީފާ ވަނީ ގެއްލިފަ. ރިސޯޓްތައް ވަނީ ބަންދުވެފަ. އާމްދަނީ ހޯދޭނެ ހުރިހާ ވަސީލަތެއް ވަނީ ނެތިގެން ގޮއްސަ. ތަރައްގީގެ ގިނަ މަޝްރޫއުތައް ވަނީ ހުއްޓިފަ. ރައްޔިތުން ވަނީ މާޔޫސްވެފަ. އިޖްތިމާޢީ އެތައް ޚިދުމަތްތަކަށް އައްޑޫ ރައްޔިތުން ވަނީ ބޭނުންވެފަ. ހިޔާވަހިކަމަށް ވަނީ އައްޑޫ ރައްޔިތުން އިންތިހާޔަށް ބޭނުންވެފަ. މާލީ ފުދުންތެރިކަން ހޯދޭނެ މަގުތައް އައްޑޫ ރައްޔިތުން އެބަ ބޭނުންވޭ. މި ހާލަތުގަ ތިބެ އަޅުގަނޑުމެން ބަލާލާއިރު، މާޒީއަށް ކުޑަކޮށް ނަޒަރު ހިންގާލަން ޖެހޭ. ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން އައްޑޫ ސިޓީ ކައުންސިލް 13 އަހަރު މިހާރު ގުނަމުން ދާ އިރު، އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ކައުންސިލަށް ވެވުނީ ކޮންކަމެއްތޯ، ނުވަތަ އަތުން ކައްސާލައިގެން ނުވަތަ ގެއްލިފަ ވަނީ ކޮންކަންކަމެއްތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. އަޅުގަނޑު އައްޑޫ ސިޓީގެ މޭޔަރުކަމަށް މި ކުރިމަތިލަނީ ވަރަށް އަޒުމާ އުއްމީދާއެކު، ވަރަށް ހިތްވަރާއެކު މުޅިން އާ ދުވަހެއް އައްޑޫ ރައްޔިތުންނަށް ހޯދާދިނުމުގެ އިހްލާސްތެރި ނިޔަތެއްގަ. ވަކި ޕާޓީއެއް ވަކި ކުލައެއް އަޅުގަނޑަކަށް މުހިއްމެއް ނޫން. އަޅުގަނޑުގެ ހިތުގަ އޮތީ އައްޑޫ ސިޓީ. އަމާޒަކީ އައްޑޫ ސިޓީ. ހުރިހާ ރައްޔިތުން އެއްބައި އެކަތިގަނޑަކަށް ވެގެން އައްޑޫ ސިޓީގަ އަޅުގަނޑުމެން އަތްގުޅާލައިގެން މަސައްކަތް ކުރަން ޖެހޭ. އައްޑޫ ސިޓީ މޭޔަރެއްގެ ގޮތުގަ 5 އަހަރު ދައުރެއްގަ އަޅުގަނޑު ބޮޑެތި އަމާޒުތަކެއް އެބަހުރި. ކީރިތި ﷲގެ ޙަޟްރަތުން ވާގި އެދި ހުރެ، އަޅުގަނޑު ރައްޔިތުން މިއަދު މިތިބަ ނިކަމެތި ޙާލަތުން މުންޖުވާން އަޅުގަނޑުމެން ކުރަން ޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނަން. ބަންދުކޮށްފައިވާ ރިސޯޓްތައް އަލުން އަޅުގަނޑުމެން އަނބުރާ ހުޅުވާނަން. ހުއްޓިފައި ހުރި މަސައްކަތްތަކަށް އަލުން އަޅުގަނޑުމެން ފައްޓާނަން. ފައިސާ ލިބޭނެ މަގުތައް އަޅުގަނޑުމެން އައްޑޫ ރައްޔިތުންނަށް ތަނަވަސްކޮށްދޭނަން. ވަޒީފާ ގެއްލިފައި ތިބި އައްޑޫގެ ދަރީންނަށް ވަޒީފާ އަނބުރާ ހޯދާދޭނަން. ހިޔާވަހިކަމަށް ބޭނުންވާ ރައްޔިތުންނަށް ގެދޮރު އަޅުގަނޑުމެން ހޯދާދޭނަން. މީގެ ބައިގުނަ ކުރިން ރާއްޖޭގެ ވިޔަފާރީގެ މައި މަރުކަޒަކީ އައްޑޫ ސިޓީ. ރާއްޖެ ބޭރު ދުނިޔެއަށް ހުޅުވާފަ ހުރި މައި ދޮރާއްޓަކީ އައްޑޫ ސިޓީގެ އެއާޕޯޓް. އެދުވަސް އައްޑޫ ރައްޔިތުން އަތުގުޅާލައިގެން އަލުން އިއާދަ ކުރަން ޖެހޭ. އައްޑޫގެ މާޒީ އުޖާލާކަން އަޅުގަނޑުމެން ކުރާނަން. އައްޑޫގެ ނަމުގަ ކޮމާޝަލް ބޭންކެއް އައްޑޫ ސިޓީގަ ހުޅުވިގެން ދާން ޖެހޭ. އައްޑޫގެ ނަމުގަ ޔުނިވާސިޓީ ހުޅުވި، ރާއްޖެއާ ރާއްޖޭން ބޭރުން ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަން އަންނަ މަންޒިލަކަށް އައްޑޫ ސިޓީ އަޅުގަނޑުމެން ހަދާނަން. އައްޑޫގެ ނަމުގަ އެއާލައިނެއް އުފައްދައި، މުޅި ދުނިޔެއަށް އަޅުގަނޑުމެން އުދުހެން ފަށާނަން. ދުނިޔޭގެ ފެންވަރު އައިޓީ ޕާކެއް އައްޑޫ ސިޓީގަ ތަރައްގީވާން ޖެހޭ. އައްޑޫ އެތަކެއް ދަރިން މޮޅަށް ކިޔަވައިގެން ދުނިޔޭގެ އެތައް މިތާ ހިދުމަތް ކުރަމުން ދާއިރު، މީކީ އަޅުގަނޑުމެންނަށް އުނދަގޫ ކަމަކަށް ނުވާނެ. އިރާދަ ކުރެއްވިއްޔާ، މި އުއްމީދުތައް އައްޑޫން ހާސިލު ކުރުމުގެ ބޮޑެތި ކާމިޔާބީތައް ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ އައްޑޫ ސިޓީގެ ރައްޔިތުން ހާސިލު ކުރާނެ. އަޅުގަނޑުގެ އުއްމީދަކީ އަދި ދެކެން ބޭނުންވަނީ ރާއްޖޭގެ އެންމެ މަތީ ތައުލީމް ހާސިލް ކޮށްގެން ތިބޭ ދަރިންނަކީ އައްޑޫ ސިޓީ ރައްޔިތުންނަށް ހެދުމަށް. އެންމެ މަތީ ފަންތީގެ ރިސޯޓްތައް އައްޑޫގެ ހިނގަމުން ދިޔުން. ވަޒީފާ ހޯދާށާ، ބޭސް ފަރުވާޔަށާ، އަދި ތައުލީމް ހާސިލް ކުރުމަށް ދުނިޔޭގެ ރައްޔިތުންނާ އަދި އައްޑޫ ސިޓީގެ ހުރިހާ ރައްޔިތުން ވެސް އަދި އައްޑޫ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ދަތުރުކުރާ މަންޒިލަކަށް އައްޑޫ ސިޓީ ހެދުމަކީ އެއީ އަޅުގަނޑުމެންގެ އުއްމީދު. އައްޑޫގެ ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާ ދިނުމަކީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ޕީޕީއެމުން ކުރާނެ ކަމެއް. މަސްވެރިންނާ ދަނޑުވެރިންގެ މަސައްކަތަށް އަޅުގަނޑުމެން ހަމަ އަގު ހޯދާ ދޭނަން. މާޒީ އެކޭ އެއްގޮތަށް ބޮޑެތި ކާރުހާނާތައް އައްޑޫ ސިޓީގަ ހުޅުވިގެން ދާނެ. އައްޑޫގެ ރައްޔިތުންގެ ބޭނުންތަކަށް މުދަލާ ފައިސާ ހޯދުން ބޭނުންވާ ބޭންކުތަކާ ލީޒިން ކުންފުނިތައް އަޅުގަނޑުމެން އައްޑޫ ސިޓީގަ ގާއިމު ކުރަން ޖެހޭ. އައްޑޫގެ ރައްޔިތަށް ޒަމާންވީ ބްރިޖަކުން ގުޅަން ޖެހޭ. އައްޑޫގެ ހުރިހާ ރަށްތަކެއް ޒަމާންވީ ބްރިޖަކުން ގުޅާލަން ޖެހޭ. ރާއްޖޭގެ އެއްވަނަ ދަތުރުފަތުރުގެ ނިޒާމު ގާއިމު ވެފަ އޮތީ އައްޑޫ ސިޓީ ކަމަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަދާނަން. އައްޑޫގެ ލޮބުވެތި ރައްޔިތުން، އައްޑޫގެ ފަސްގަނޑަކީ ރާއްޖޭގެ އެންމެ ބޮޑެތި ދީނީ ޢިލްމުވެރިންގެ ވަޒަން. އެންމެ ގިނަ ޕްރޮފެސަރުންގެ އުފެދުނު ދިވެހި ފަސްގަނޑު. މާލޭ ސިޓީ ބިނާކުރި ވިޔަފާރިވެރިންނާ އިންވެސްޓަރުންގެ ފަސްގަނޑު. އައްޑޫ ރައްޔިތުން ހިންމަތާއެކު މަސައްކަތްކޮށްފިނަމަ، އައްޑޫގެ މާޒީ އަޅުގަނޑުމެންނަށް އިޔާދަ ކުރެވޭނެ. ރާއްޖޭގެ އެއް ނަންބަރު ސިޓީއަކަށް އައްޑޫ ސިޓީ އަޅުގަނޑުމެން އެންމެން މަސައްކަތް ކުރިގެން، ޕީޕީއެމްގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން ހަދާނަން. އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑުގެ މޭޔަރު ކަމުގައި މި އުއްމީދު އައްޑޫ ސިޓީ ރައްޔިތުންނަށް ހާސިލު ކޮށްދޭނަން. މި ހުވަފެން ހަގީގަތަކަށް އަޅުގަނޑުމެން ހަދާނަން. ރާއްޖޭގެ ތަމައްދުނާ ތަހުޒީބު މަރުކަޒަކަށް އައްޑޫ ހަދާނަން. އައްޑޫ ރައްޔިތުން މިފަހަރު ވޯޓު ދޭނީ ބަދަލަކަށް. އައްޑޫ ރައްޔިތުން މިފަހަރު ވޯޓު ދެއްވާނީ އެންމެން ގުޅިގެން އެކަތިގަނޑަކަށް ވެތިބެ އައްޑޫ ސިޓީގަ ވާދަކުރާ ޕީޕީއެމް ކެނޑިޑޭޓުންނަށް. އައްޑޫ ރައްޔިތުން އަޅުގަނޑަށް ތިޔަ ދެއްވާ ފުރިހަމަ ތާއީދާ ތިޔަ ކުރައްވާ އިތުބާރަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އިރާދަ ކުރެއްވިއްޔާ، އައްޑޫގެ ހުރިހާ ގިންތިއެއްގެ، ހުރިހާ ފަންތިއެއްގެ ރައްޔިތުން އަތުގަ ހިފައިގެން މި އުއްމީދު ހާސިލް ކުރާނީ އައްޑޫ ރައްޔިތުން ގުޅިގެން. ޕްރޮގްރެސިވް ކޯލިޝަންގެ މޭޔަރު ކެނޑިޑޭޓް އަދި އައްޑޫ ސިޓީގެ ޕްރޮގްރެސިވް ކޯލިޝަންގެ ހުރިހާ ކެނޑިޑޭޓުން ތިޔަބޭފުޅުން ވޯޓް ދެއްވާ، އަޅުގަނޑުމެންގެ ނަން މި ލޯކަލް ކައުންސިލް އިންތިހާބު ކާމިޔާބު ކޮށްދެއްވާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.